హలో వ్యూవర్స్, అఫ్ఫు వంటల్లో స్వాగతం. ఈరోజు అఫ్ఫు వంటల్లో చికెన్ ప్యాకెట్స్ ఏ విధంగా తయారు చేస్తారో చూద్దాం. చాలా టేస్టీగా ఉంటుంది, తప్పకుండా ట్రై చేసి చూడండి. రెసిపీ చూసిన తర్వాత మీకు రెసిపీ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఎలా ఉందో నాకు కామెంట్ చేసి చెప్పండి. ఇప్పటి వరకు మీరు నా ఛానల్ని కనుక సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇందుకోసం సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి, పక్కనే ఇచ్చిన గంట సింబల్ని క్లిక్ చేయండి. దీనివల్ల నేను అప్లోడ్ చేస్తున్న వీడియోలు అందరికంటే ముందుగా చూడగలరండి. చికెన్ ప్యాకెట్స్ తయారు చేయడానికి కావలసిన పదార్థాలు చూద్దాం. 300 గ్రాములు బోన్లెస్ చికెన్ ఈ విధంగా చిన్న చిన్న పీసులుగా కట్ చేసుకోండి, లేకపోతే చికెన్ కీమా అయినా తీసుకోవచ్చు. బాగా శుభ్రంగా కడిగి రంధ్రాల గిన్నెలో వేసి ఎక్స్ట్రా వాటర్ తీసేయండి. ఒక మీడియం సైజ్ కట్ చేసిన ఉల్లిపాయ, కొద్దిగా కట్ చేసిన కొత్తిమీర, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 3 నుంచి 4 కట్ చేసిన పచ్చిమిర్చి. కారం ఏ విధంగా తింటే ఆ విధంగా చూసి వేసుకోండి. పచ్చిమిర్చి, 1/2 టీ స్పూన్ మిరియాల పొడి, 1 టీ స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ గరం మసాలా. చపాతీ డో తయారు చేసుకోవడానికి ఇక్కడ నేను 1 కప్పు గోధుమ పిండి, 1 కప్పు మైదా తీసుకున్నాను. మీరు కేవలం గోధుమ పిండితో అయినా చేసుకోవచ్చు, కేవలం మైదాతో అయినా చేసుకోవచ్చు. ఇక్కడ నేను 2 తీసుకున్నాను. 2 టేబుల్ స్పూన్ పెరుగు, రుచికి తగినంతగా ఉప్పు, షాలో ఫ్రై చేసుకోవడానికి ఆయిల్. ఇప్పుడు ప్రాసెస్ చూద్దాం. ఫస్ట్ ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో పెరుగు, ఈ మసాలాలు ధనియాల పొడి, మిరియాల పొడి, గరం మసాలా, పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్ట్, రుచికి తగినంతగా ఉప్పు వేసి బాగా కలపాలి. ఇది బాగా కలిపిన తర్వాత ఇప్పుడు ఇందులో శుభ్రంగా కడిగి పెట్టుకున్న చికెన్ ముక్కలను యాడ్ చేసుకోండి. ఇక్కడ నేను చిన్న చిన్న పీసులుగా కట్ చేసి వేస్తున్నాను. మీరు కావాలంటే కీమా అయినా యాడ్ చేసుకోవచ్చు. బాగా కలిపిన తర్వాత మూత పెట్టి పక్కన పెట్టుకోండి. అప్పటి వరకు పిండి కలుపుకోండి. ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో గోధుమ పిండి, మైదా, రుచికి తగినంతగా ఉప్పు యాడ్ చేసుకోండి. ఆయిల్, ఒక 1/2 టీ స్పూన్ అంత ఆయిల్ వేసి బాగా కలపండి. ముందుగా బాగా కలిపిన తర్వాత ఇప్పుడు కొద్దిగా నీళ్లు పోస్తూ పిండిని కలుపుకోవాలి. మనం చపాతీ పిండిని కలుపుతాం కదా, అదేవిధంగా చపాతీ పిండిని కలుపుకోవాలి. ఒకేసారి నీళ్ళు ఎక్కువగా వేయొద్దండి, కొద్దిగా వేస్తూ కలుపుకోండి. వేసిన తర్వాత బాగా ప్రెస్ చేసుకోండి. ప్రెస్ చేసిన తర్వాత పిండి కొద్దిగా ఆయిల్ అప్లై చేసి మూత పెట్టి పక్కన పెట్టుకోండి. అప్పటి వరకు మనం స్టఫింగ్ రెడీ చేసుకుందాం. స్టఫింగ్ రెడీ చేసుకోవడానికి ఒక ప్యాన్ తీసుకొని ముందుగా గ్యాస్ ఆన్ చేసి ప్యాన్ వేడెక్కిన తర్వాత ఇందులో 2 టీ స్పూన్ ఆయిల్ యాడ్ చేసుకోండి. ఆయిల్ వేడెక్కిన తర్వాత మ్యారినేషన్ చేసి పెట్టిన చికెన్ని యాడ్ చేసుకోండి. మనం కలిపి పెట్టుకున్న చికెన్ పెరుగులో యాడ్ చేసి ఈ ఆయిల్లో ఒక 2 నిమిషాల పాటు ఫ్రై చేసుకోండి. మీడియం కానీ హై ఫ్లేమ్లో కానీ పెట్టి ఫ్రై చేసుకోండి చికెన్ని. కేవలం 10 నుంచి 15 నిమిషాల్లోనే ఈ చికెన్ ఉడికిపోతుంది. ఎందుకంటే పీసులు చాలా చిన్నగా ఉన్నాయి, మరియు మనం నానబెట్టి పెట్టాం కదా, మ్యారినేషన్ చేసి పెట్టాము చికెన్ని, అందుకని తొందరగా ఉడికిపోతుంది. ఇందులో అస్సలు నీళ్లు వేయడం లేదండి, ఇలాగే ఆయిల్లోనే ఫ్రై చేసుకోవాలి. కొద్దిగా వాటర్ వస్తుంది చికెన్ నుంచి, చూడండి. ఈ విధంగా కొద్దిగా ఫ్రై చేసిన తర్వాత ఇప్పుడు మూత పెట్టి చికెన్ని మీడియం కానీ లో ఫ్లేమ్లో కానీ పెట్టి ఉడికించుకోండి. చికెన్ బాగా ఉడికేంత వరకు తొందరగానే ఉడికిపోతుంది చికెన్. మధ్యలో ఒకసారి మూత తీసి కలిపి ఉడికించుకోండి. చికెన్ అయితే బాగా ఉడికిపోయింది. మీ చికెన్ ఉడకకపోతే మళ్ళీ కొద్దిగా కావాలంటే నీళ్లు పోసి ఉడికించుకోండి. నేనైతే అస్సలు ఇందులో నీళ్లు వేయలేదండి. ఈ విధంగా డ్రై అయిపోవాలి. అయిన తర్వాత ఇప్పుడు ఇందులో కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి యాడ్ చేసి 1 నిమిషం పాటు ఫ్రై చేసుకోండి. ఎక్కువ అవసరం లేదండి, కొద్దిగా పచ్చి స్మెల్ వెళ్ళేంత వరకు మాత్రమే ఈ ఉల్లిపాయలని ఫ్రై చేసుకోవాలి. 1 నిమిషం పాటు ఫ్రై చేసిన తర్వాత ఇప్పుడు ఇందులో కట్ చేసి పెట్టుకున్న కొత్తిమీర యాడ్ చేసి బాగా కలపండి. ఈ స్టఫింగ్ అయితే రెడీ అయిపోయింది.
ఒకసారి మీరు చెక్ చేసి చూసుకోండి ఉప్పు కరెక్ట్గా ఉందో లేదో. తక్కువగా అనిపిస్తే వేసుకోండి, నాకైతే కరెక్ట్గా ఉంది. ఇప్పుడు గ్యాస్ ఆఫ్ చేసి కొద్దిగా చల్లారనివ్వండి. మనం ప్రిపేర్ చేసి పెట్టుకున్న చపాతీ పిండిని తీసుకొని ఒకసారి మళ్ళీ ప్రెస్ చేసుకోండి. ఇప్పుడు చిన్న చిన్న ఉంటలుగా చేసుకోండి. ఈ విధంగా పెద్దవిగా లేకుండా చిన్నవిగా చేసుకోవాలి. మనం పూరి చేస్తాం కదా, ఆ సైజులో తీసుకోండి పిండిని. ఈ విధంగా ఇందులో ఒక గోధుమ పిండి ఉంటని తీసుకొని మూత పెట్టి పక్కన పెట్టుకోండి, లేకపోతే ఆరిపోతుంది గాలికి. ఇప్పుడు ఈ కొద్దిగా మైదా తీసుకున్నాను నేను డస్ట్ కోసం, మీరు గోధుమ పిండి అయినా తీసుకోవచ్చు. ఇప్పుడు ఈ విధంగా రౌండ్గా చేసిన తర్వాత కొద్దిగా డస్ట్ చేసుకోండి మైదాలో, చేసి రోల్ చేసుకోవాలి. మనం చపాతీకి చేస్తాం కదా అదే విధంగా. రోల్ చేసేటప్పుడు సైడ్స్కి ఎక్కువగా రోల్ చేసుకోండి, మధ్యలో కొద్దిగా లావుగా ఉండాలి, సైడ్స్ అంతా పతలాగా ఉండాలి. ఎందుకంటే మనం ఫోల్డ్ చేసేటప్పుడు లావుగా వచ్చేస్తుంది. నెక్స్ట్ ఈ విధంగా చపాతీలాగా రోల్ చేసిన తర్వాత ఈ స్టఫింగ్ మధ్యలో కొద్దిగా పెట్టుకోండి. మీరు ఏ విధంగా తింటే ఆ విధంగా, మీరు ఎక్కువగా కావాలంటే కొద్దిగా ఎక్కువ పెట్టుకోండి, చాలా ఎక్కువగా పెట్టొద్దండి ఎందుకంటే మనం ఫోల్డ్ చేయలేము. ఇప్పుడు కొద్దిగా నీళ్ళని తీసుకొని ఈ సైడ్లకి అప్లై చేసుకోవాలి. దీనివల్ల స్టఫింగ్ బయటికి రాకుండా ఉంటుంది. చూడండి ఈ విధంగా ఫోల్డ్ చేసుకోండి. ఈ విధంగా మనం నీళ్ళని తగిలించడం వల్ల బాగా అతుక్కుంటుందండి, బయటికి రాకుండా స్టఫింగ్. చూడండి ఈ విధంగా ఫోల్డ్ చేసిన తర్వాత కొద్దిగా మీరు కావాలంటే షేప్ ఇవ్వచ్చు, లేకపోతే అలాగైనా పెట్టుకోవచ్చు. ఇదే విధంగా మొత్తం ప్యాకెట్స్ని రెడీ చేసుకోవాలి. ఇది పెట్టేటప్పుడు ఒక ప్లేట్లో కొద్దిగా డస్ట్ చేసి మైదా పిండిని ఈ విధంగా పెట్టుకోండి, లేకపోతే ప్లేట్కి అతుక్కుపోతుంది. ఈ విధంగా నేను చేసుకున్నాను ప్యాకెట్స్, చికెన్ ప్యాకెట్స్. ఇప్పుడు వీటిని షాలో ఫ్రై చేసుకోవాలి. ఒక ప్యాన్లో ఆయిల్ తీసుకొని ఆయిల్ని వేడెక్కనివ్వండి. ఆయిల్ వేడెక్కిన తర్వాత ఇప్పుడు మనం ప్రిపేర్ చేసి పెట్టుకున్న ఈ చికెన్ ప్యాకెట్స్ని వేయాలి. మనం ఫోల్డ్ చేసి పెట్టుకున్న సైడ్ని కింది సైడ్ పెట్టుకోండి. ఇక నేను 3 వేస్తున్నాను, మీ ప్యాన్ పెద్దగా ఉంటే 4 అయినా వేసుకోవచ్చు. లో ఫ్లేమ్లో పెట్టి వీటిని బాగా ఫ్రై చేసుకోవాలి. 1 నుంచి 2 నిమిషాల పాటు మంచి కలర్ వచ్చేంత వరకు. ఈ విధంగా కలర్ వచ్చిన తర్వాత మరొక సైడ్కి తిప్పండి. ఇంకో సైడ్ కూడా మంచి కలర్ వచ్చేంత వరకు షాలో ఫ్రై చేసుకోవాలి. మీరు ఆయిల్ ఎక్కువగా వేస్తే బాగా ఫ్రై అయిపోతాయండి, ఇంకా తక్కువ వేస్తే సరిగా కావు. చూడండి ఈ విధంగా మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ విధంగా తిప్పుతూ అన్ని వైపులా మంచి కలర్ వచ్చేంత వరకు షాలో ఫ్రై చేసుకోండి. మీరు ఆయిల్ ఇంకా చాలా ఎక్కువగా వేస్తే డీప్ ఫ్రై లాగా ఈ విధంగా తిప్పే అవసరం ఉండదు. నేను ఆయిల్ షాలో ఫ్రైకి వేసాను కాబట్టి ఈ విధంగా మొత్తం సైడ్లు కలర్ చేంజ్ అయ్యేంత వరకు తిప్పుతూ షాలో ఫ్రై చేసుకోవాలి. ఈ విధంగా మొత్తం షాలో ఫ్రై చేసుకున్నాను నేను, మంచి కలర్ వచ్చేసాయి. ఇప్పుడు ఒక ప్లేట్లోకి తీసుకుంటాను. ఇదే విధంగా మొత్తం చికెన్ ప్యాకెట్స్ని ఫ్రై చేసుకోవాలి. రెడీ అయిపోయాయి ఎంతో రుచికరమైన చికెన్ ప్యాకెట్స్. చాలా టేస్టీగా ఉంటాయి, మీరు తప్పకుండా ట్రై చేసి చూడండి. మీ పిల్లలు చికెన్ తినకపోతే మీరు ఈ విధంగా చేసి ఇవ్వండి, వాళ్ళు కూడా చాలా ఇష్టంగా తింటారు. కారం చూసి వేసుకోండి పిల్లలకైతే. దీనిని కేచప్తో కానీ మైనస్తో కానీ వేడివేడిగా సర్వ్ చేయండి. ఎలా ఉంది ఫ్రెండ్స్, మరి ఈరోజు ఈ రెసిపీ మీకు నచ్చిందా? అయితే మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. ఎలా కుదిరిందో నాకు మీకు కామెంట్ చేసి చెప్పండి. మీ ఫ్రెండ్స్తో షేర్ చేయండి, నచ్చితే లైక్ చేయండి. ఇప్పటి వరకు మీరు నా ఛానల్కి సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ కలుద్దాం ఇంకొక రెసిపీతో. థ్యాంక్ యూ ఫర్ వాచింగ్.